천식, 폐렴, 기침, 가래, 호흡곤란, 천명, 알레르기성 폐렴인 천식, 근원적으로 치료되실 수 있습니다. 한번 발생하면 낫지 않는다고 알려진 천식, 기존 의료의 기관지 확장제, 항염증제, 류코트리엔 조절제 등의 약물요법, 회피요법, 면역요법 등으로 증상 완화하면 그칠 것인가? 라는 물음에 대한 답을 찾아보도록 하겠습니다. 다음은 천식의 정의와 증상에 대해 서울대학교 병원 홈페이지 기재된 내용의 일부입니다. 정의: 천식이란 폐 속에 있는 기관지가 아주 예민해진 상태로 때때로 기관지가 좁아져서 숨이 차고 가랑가랑하는 숨소리가 들리면서 기침을 심하게 하는 증상을 나타내는 병을 말하는데, 기관지의 알레르기 염증 반응 때문에 발생하는 알레르기 질환이다. 이런 증상들은 반복적으로 발작적으로 나타나며 유전적 요인과 확률 요인이 합쳐져서 나타난다. 공기가 흐르는 길인 기관지의 염증으로 기관지 점막이 부어오르고 기관지 근육이 경련을 일으키면서 기관지가 막혀서 숨이 차게 된다. 증상: 기관지 천식의 대표적인 증상은 호흡곤란, 기침, 천명, 쌕쌕거리는 거친 숨소리이다. 이러한 증상이 반복적으로 발작적으로 나타나지만 실제로 천식 환자는 전형적인 천식의 증상 외에 비전형적인 증상을 호소하는 경우가 많다. 즉, 호흡곤란이나 쌕쌕거리는 숨소리 등의 증상은 없고 단지 마른 기침만 반복적으로 나타나는 경우, 가슴이 답답하거나 흉부 압박감을 호소하는 경우, 또는 목구멍에 가래가 걸려있는 것 같은 증상만을 호소하는 경우도 있다. 일반적으로 감기에 걸린 후에 호흡곤란이 악화되거나 달리기 같은 운동 후에 호흡곤란, 거친 숨소리 증상들이 많이 나타난다. 때로는 심한 천식 발작으로 적극적인 응급치료 및 입원치료가 절대적으로 필요한 경우가 있는데, 이때 환자는 곧 죽을 것 같은 공포를 느끼며 실제로 심한 천식 발작은 생명을 위협하기도 한다. 하지만 천식 약물을 적절하게 사용하고 환경관리 잘 한다면 정상 건강인처럼 살아갈 수 있다. 천식의 정의와 증상에 대해 잘 설명되어 있습니다. 기관지 알레르기 반응에 의한 호흡곤란의 천식, 기존 의료의 뛰어난 검사와 처치에도 불구하고 고통스러우시다면 천식 시술통에 근원적 도움을 청하십시오. 천식은 폐렴입니다. 천식은 기관, 기관지, 세기관지, 폐포 등의 폐실질과 그 외의 조직인 폐간질이 생기는 염증성 질환인 폐렴 중에서도 비감염성으로 기관지가 과민하게 반응하는 알레르기성 폐렴입니다. 천식 시술탕은 천식 발작까지도 일으키는 위험한 천식이 근원적으로 치료될 수 있도록 도와드립니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.